오빠 끼워주잖아. 다 끼워주잖아 지금 이거. 끼워주잖아. 저것만 끼면 돼 너는. 그래, 빨리 충전하고. 이거까지 다 끼워주면 돼. 아, 지금. 어려운 거 다. 만약에 이거가 충전 이베이에서 글쎄 엉뚱한 거 이런 거 하나 사가지고 이건 안 되는 거야. 무슨 안 돼. 이게 좋았구만 이 거울이. 그 거울 하나 본 거야. 근데 이거 아예 안 돼. 고장 난 그런 거 자체를. 같아 지금. 파워가 안 들어오잖아 계속. 파워가 안 들어오니까. 응. 그래가지고 지금 이거 우리 하람이가 그냥 박치기 한 거를 지금 근데 응? 우리가 보이진 상훈이 않았는데 오빠가 와서 이것처럼 노파라고는 써있진 않았어요. 해보기는 하고 있어. 최선을 다해. 최선을 다하고 있어 지금. 이거를 이것처럼 이렇게 노파. 예. 아 근데 이거를- 있겠네. 이거를 풀어줄 필요가 없는데. 괜히 풀었어. 아 그거. 응. 참 신기하다. 얘한테서 왜 우리 큰오빠 모습이 나오냐? 참 박씨 집안이 섞이긴 섞였구나. 응, 아이고, 깨끗해가지고. 아이고. 머리숱도 없어지고. 응. 어머, 훌륭한 반응이 엄청 엄마가 이뻐한 아들이다. 네가 이뻐해라. 우리 저 차머리가 아주 그니까만. 해보니까 이렇게 보니까. 아니 이거 이거 사실 보시고 아주 심장이 넘치는데 미남까지 나왔다. 아니 우리 큰오빠가 아주 아니, 미남이거든. 잘생겼어. 저기 어디 가요? 너는 우리 야, 이모부님 야. 미남이란 단어를 모르시는 거 야 너는 아래서만 쳐다보니까 그렇지 결혼한 거 아니에요? 아유. 위에서 쳐다보니까 아니야. 이게 턱선도 아니 나 남자답게 아주 잘생겼는데. 그러니까. 보니까. 미남이란 사전적 의미를 모르시는 거. 아유 그래도 그럼 우리 신랑은 어떠냐? 아니 내가 뭐 모르게 뭐 그렇게 뭐. 넌 눈이 지금 하나가 더 달려 있어서 그런가 뭔가 우리 눈으로는 똑같은 생각이야 지금. 세상은 넓고 미남은 얼마나 많아. 근데 대대로 이게 손이 커가지고. 그만 찍어. 못 찍고 있어. 잡아봐. 그만 찍어. 나 안 해. 그만 찍어. 던져버려. 그만 찍어. 그만 찍어. 거기 끼면 되는 거구나. 와이드. 그거야? 그러네. 그거 10이야? 흐르는 선이야. 흐르는. 그러면 다른 용어인가? 접지선이야. 접지선이야. 그런 거야. 영. 켜. 아 이게 밭대가 된 거야 지금. 키고 와. 밭대가 돼. 지금 여기가 67도라는 거 나왔네. 드디어 나왔네. 됐네 저 정도면. 아니 이게 위에 밭대가 나간 거야. 아직 안 아니야. 떴잖아. 파워. 파워를 해야지 파워. 파워 갔잖아. 아니 이 숫자 나온 게 어디냐? 아까는 아무것도 안 나왔어. 잠깐 위. 봐. 에어컨? 열라니까 에어컨. 히터를 켜둬. 틀어 드디어. 켜봐봐. 그게 안 나온 거야 아까는. 세상에. 키시고. 오. 안 나오는데? 아, 숫자가 나오니까 됐지. 야 안 나왔지 하나도. 되는데. 지금 뭔가 이거 고치는 와중에 돌아가네. 뭔가 퓨즈가 나갔나 봐. 이거 충전해. 어쨌든 불이라도 불이라도 들어왔잖아. 아까는 불도 안 들어왔는데. 네. 뭔가 연결이 잘못됐어? 오늘 또 뭐 하냐? 레드 아 라이트 핸드 아니야? RH가? 이거는 내가 못 봤어. 알시고 갔네. 하율이 멋진 사람. 야 하이리가 부지런히 그런 거 해서 저 삼촌처럼 저거 고치는 일을 해봐봐. 그래. 지금 거의 2시간을 이러고 있네. 밥 먹고 나서 야 다 꺼졌다 지금. 달라졌다. 우리 하이리가 뭔가 달라졌어. 들어온 거 아니야? 어 들어왔네. 이제 세팅해. 말을 듣잖아 일단은. 왜 이거는? 뭐가 잘못됐다는 거 아니야? 알려주지. 노랑이 이렇게 꼈는데. 초록이 어. 빨강이 이렇게 꼈다고. 뭐래? 잘못된 No 거래. power to RH. 잘못된 거래. 아니 no, No power power. to RH. 그러니까 잘못 낀 거라. RH 그러니까 잘못 낀 거야. RH 와이어 워닝 했잖아. 그러니까 잘못 낀 거야. RH 자, 예. 얘를 끼지 말라 했잖아. 어. 여기로 가. 그걸 레드로? 그 신호만 듣고도 어떻게 그렇게 머리가 삐딱삐딱삐딱. 봐봐. 뭔가가 나왔죠. 그러면 이게 맞아. 지금. 어. 지금 처음 떴어. 아까는 안 떴잖아. 안 떴었어. 배터리 없다. 아까 아예 안 아니야, 떴잖아. 아니야. 꺼졌다 켜지는 거야. 아 그래?
이게 지금 저거를 안 끄고 왔었잖아. 네. 그래서 그런 거야. 그러네. 그러니까 파워가 들어온 거야. 그러면 어. 이건 이제 충전이 되는 거고 되는 거야. 한번 해봐봐. 이게 문제가 이 파워는 들어온 거 같아. 오케이. 지금. 얘는 이제 고친 거고 확실히. 그렇지, 고쳐진 거야. 고쳤는데 이제 더 뜨겁게 하든 내가 봤을 때 지금 더워. 그러니까 히터보다는 그렇지. 근데 지금 에어컨이야? 에어컨이 더 나아. 에어컨을 틀어봐 지금. 기다려. 지 혼자 막 기다려. 돌아가. 로딩이야 로딩. 우와, 나 이거 찍어야 돼. 지 혼자 막 돌아가네. 68도. 배럴이 없어. 배터리가 지금 약한 거야. 기다려. 68도인데. 68도 25. 지 혼자 자동으로 막 들어가 여보. 에어컨으로. 됐어? 어. 맞아. 아니 지금 배터리가 조금 더 채워져야 돼. 배럴이가 없다고 표시된 어. 거 아니야? 아니 이게 뭐 배터리가 약해. 세팅 다음 배터리 없어서. 배터리를 얼마 안 채웠어 지금. 그 파워가 안 결국은 들어오니까. 배터리가 없었다는 소리야. 어떻게 근데 얘는 보면. 또 쟤랑 다른 문제. 배터리가 오늘 수익이 아 진짜. 수익이네 이게. 2시간 거의 3시간을 지금. 바깥하고 갔어? 자꾸 우리가 밥값이 뭐야? 바깥하고 갔어? 아유 성격이 아주 충전 느긋해. 충분히 한 다음에 응. 돼. 먼저 꽂아. 어. 그리고 저거 사진 찍어놓고 서로 저게 맞는 건지 아닌지는 몰라. 아, 근데 아까 아까 그런 식으로. 레드를 옮겨놨더니 어. 분명히 떴지. 네. 이거 아니라고. 어. 근데 내가 처음에 했던 게 이건데 아무것도 안 떴잖아 그때는. 어. 그러니까는 이게 이거는? 맞는 거 같아. 처음에 이렇게. 이게 맞는 거 같아. 오케이. 근데 만약에 만약에 아니라면 아니라면 뭐로 볼까요? 얘 빼고 블루 오비 빼고 C 빼고 필요가 없는 게 C. C하고 오비인 것 같아. 아, 오케이. 아까 보면 여기 온도 뭐 그게 다 있었지 떠 있었잖아. 맞아. 이 세 가지는 필요해. 그다음 레드까지. 근데 그러니까, 오비랑 C는 한번 빼봐. 근데 뭐 상관은 없을 것 같아. 아까 안 떴잖아. 느낌표에. 근데 지금은 또 RH만 빼라 그랬지. 아까 다른 그지? 전에 건 없었죠. 그지 잘못된 거는 빼라고 하잖아. RH가 근데 잘못된 이렇게 거. 있었어요. 그래서 다시 옮겼잖아. 오케이, 이제 오케이. 원래 처음에 했을 때는 됐잖아. 맞아. 그러니까 내가 봤을 때 에어컨을 먼저 켜봐봐. 여기가 추우면 히터를 켜고 오케이. 여기가 좀 일단 덥다 온도 싶으면 가격시점 때문에 떨어지잖아. 맞아. 아 우리 차근이가 그냥 집 따뜻하게 해주고 가네. 그리고 저거는 옛날 어찌됐든 이게 고장 난 줄 알았는데 살았어요. 우리 꼬맹이가 헤딩을 해가지고 떨어져 나가서 다 죽은 줄 알았는데 살았어. 살아났어. 아, 수고 많았어. 감사해요. 새해 복 많이 뺏지 받으세요. 말고 그냥 마시는 거 알았어, 100불밖에 안 돼. 뺏지 마. 알았어. 뺏지 마. 아 깜짝이야. 뺏지 마. 절대. 얘네들 세뱃돈 no one. 얘네들 세뱃돈. 아예 통금이 없어.